Romans chapter 11. Λέγω οὖν; μὴ ἀπόζητά ܗ Θεὸς τὸν λαὸν αὐτοῦ; Μὴ γένοιτέ. Καὶ γὰρ ἐγὼ Ἰσραηλίτης εἰμι, ἐκ σπέρματος Ἀβραάμ, φυλὴς Βενιαμίν. Οὐκ ἀπόζητά ܗ Θεὸς τὸν λαὸν αὐτοῦ, ὃν προέγνω. Ἢ οὐκ οἴδατε ἦν Ἐλία τί λέγει ἡ γραφή, ὡς ἐντυγχάνει τῷ Θεῷ κατὰ τοῦ Ἰσραήλ; Κύριε, τοὺς προφήτας σου ἀπέκτειναν, τὰ θυσιαστήρια σου κατέσκαψαν, κἀγὼ οὐ πελήφθην μάνας, καὶ ζήτησαν τὴν ψυχήν μου. Ἀλλὰ τί λέγει αὐτῷ ὁ χρηματισμός; Κατέλιπαν ἐμαυτῷ 70000 ἀνδρας, οἵτινες οὐκ ἔκαμψαν γάνου τῇ Βაαλ. Οὕτως οὖν καὶ ἐν τῷ νοῦν καιρῷ λῆμα κατ᾽ ἐκλογὴν χάριτας γέγονεν. Ἡ δὲ χάριτι οὐκέτι ἐξ ἔργων· ἐπὶ ἡ χάρις οὐκέτι γίνεται χάρις. Τί οὖν ܗ ἐπιζητεῖ Ἰσραήλ; Τοῦτο οὐκ ἐπέτυχεν. Ἡ δὲ ἐκλογὴ ἐπέτυχεν. Οἱ δὲ λοιποὶ ἐπωρώθησαν, καθάπερ γέγραπται, ἔδωκεν αὐτοῖς ὁ Θεὸς πνεῦμα κατανύξεως, ὀφθαλμοὺς τοῦ μὴ βλέπειν καὶ ὦτα τοῦ μὴ ἀκούειν, ἕως τῆς σήμερον ἡμέρας. Καὶ Δαυῖδ λέγει, γενηθήτω ἡ τράπεζα αὐτῶν εἰς πάγιδα καὶ εἰς θήραν καὶ εἰς σκάνδαλον καὶ εἰς ἀνταπόταμα αὐτοῖς. Σκατισθήτωσαν οἱ ὀφθαλμοὶ αὐτῶν, τοῦ μὴ βλέπειν, καὶ τὰ νῶτα αὐτῶν διὰ παντὸς σύγκαψαν. Λέγω οὖν; Μὴ ἔπτυσαν ἵνα πείσωσιν; Μὴ γένοιτέ. Ἀλλὰ τῷ αὐτῶν παραπτώματι ἡ σωτηρία τοῖς ἔθνεσιν ἔστα παραζηλώσαι αὐτούς. Ἡ δὲ τὰ παράπτωμα αὐτῶν πλοῦτος κοσμοῦ καὶ τὰ ἥττημα αὐτῶν πλοῦτος ἐθνῶν, πόσῳ μᾶλλον τὸ πλήρωμα αὐτῶν! Ὑμῖν δὲ λέγω τοῖς ἔθνεσιν. Εὐχάσαν μὲν οὖν ἐμοὶ ἐγὼ ἐθνῶν ἀπόστολος, τὴν διακονίαν μου δοξάζω, ἢ πῶς παραζηλώσω μου τὴν σάρκα καὶ σώσω τινας ἐξ αὐτῶν. Ἦ γὰρ ἡ ἀποβαλὴ αὐτὸν καταλλαγὴ κοσμοῦ, τίς ἡ πρόσληψις, ἦ μὴ ζωὴ ἐκ νεκρῶν; Ἡ δὲ ἡ ἀπαρχὴ ἁγία, καὶ τὰ φύρωμα, καὶ ἡ ἡ ῥίζα ἁγία, καὶ οἱ κλάδοι. Οἱ δέ τινες τῶν κλάδων ἐξεκλάσθησαν, σοῦδε ἀγροίλαιος ὢν, ἵνα κεντρίσθης ἐν αὐτοῖς καὶ συγκοινωνάς ταῖς ῥίζαις τῆς ποιότητος τῆς ἐλαῖος ἐκείνου, μὴ κατακαυκῶ τὸν κλάδον. Ἡ δὲ κατακαυκᾶσαι, οὐ σοῦ τὴν ῥίζαν βαστάζεις, ἀλλὰ ἡ ῥίζα σέ. Ἐρεῖς οὖν· ἐξεκλάσθησαν κλάδοι, ἵνα ἐγὼ ἐγκεντρισθῶ. Καλῶς· τῇ ἀπιστίᾳ ἐξεκλάσθησαν, σὺ δὲ τῇ πίστει ἑστήκας. Μὴ ὑψηλὰ φράνει, ἀλλὰ φαβοῦ. Ἦ γὰρ ὁ Θεὸς τὸν κατὰ φύσιν κλάδον οὐκ ἐφέσαται, οὐδὲ σοῦ φέσεται. Ἰδὲ οὖν κριστότηταν καὶ ἀποιτιμίαν Θεοῦ. Ἐπὶ μὲν τοὺς πεσάντας ἀποιτιμία, ἐπὶ δὲ σὲ κριστάτις Θεοῦ, ἐὰν ἐπιμείνῃς τῇ κριστότητι· ἐπεὶ καὶ σοῦ ἐκαπήσῃ. Κἀκείνοι δέ, ἐὰν μὴ ἐπιμείνωσιν τῇ ἀπιστίᾳ, ἐγκεντρισθήσονται, δυνατὸς γάρ ἐστιν ὁ Θεὸς πάλιν ἐγκεντρίσαι αὐτούς. Ἦ γὰρ σοῦ ἐκ τῆς κατὰ φύσιν ἐξεκάπης ἀγροιλαίου καὶ παρὰ φύσιν ἵνα κεντρισθῇς εἰς καλλιήλαιαν, πόσῳ μᾶλλον οὗτοι οἱ κατὰ φύσιν ἐγκεντρισθήσονται τὰ ἰδία ἐλαία. Οὐ γὰρ θέλω ὑμᾶς ἀγνοεῖν, ἀδελφοί, τὰ μυστήρια τοῦτα, ἵνα μὴ ἦτε ἐν ἑαυτοῖς φρόνιμοι. Ὅτι πόρωσις ἀπὰ μέρους τῷ Ἰσραὴλ γέγονεν, ἄκρις οὗ τὸ πλήρωμα τῶν ἐθνῶν εἰσῆλθε. Καὶ οὕτως πᾶς Ἰσραὴλ σωθήσεται, καθὼς γέγραπται· ἥξε ἐκ Σιὼν ὁ ρουάμενος, ἀποστρέψε ἀσεβείας ἀπὸ Ἰακώβ. Καὶ αὕτη αὐτοῖς ἡ παρ᾽ ἐμοῦ διαθήκη, ὅταν ἀφείλωμαι τὰς ἁμαρτίας αὐτῶν. Κατὰ μὲν τὰ εὐαγγέλιον ἐχθροὶ δι᾽ ὑμᾶς· Κατὰ δὲ τὴν ἐκλογὴν ἀγαπητοὶ διὰ τοὺς πατέρας, ἀμεταμέλητα γὰρ τὰ χαρίσματα καὶ αἱ κλήσεις τοῦ Θεοῦ. Ὥσπερ γὰρ ὑμεῖς πάθει ἐπαθήσατε τῷ Θεῷ, νῦν δὲ ἐλεήθητε τε τούτων ἀπαθείᾳ, οὕτως καὶ οὗτοι νῦν ἐπάθησαν τῷ ὑμητέρῳ ἐλέει, ἵνα καὶ αὐτοὶ νῦν ἐλεηθῶσιν. Συνέκλεισεν γὰρ ὁ Θεὸς τοὺς πάντας εἰς ἀπάθειαν, ἵνα τοὺς πάντας ἐλεήσῃ. Ὦ βάθος πλούτου καὶ σοφίας καὶ γνώσεως Θεοῦ! Ὡς ἀνεξερεύνητα τὰ κρίματα αὐτοῦ, καὶ ἀνεξιχνίαστοι αἱ ὁδοὶ αὐτοῦ. Τίς γὰρ ἔγνω νοῦν Κυρίου, ἢ τίς σύμβουλος αὐτοῦ ἐγίνετο, ἢ τίς προέδωκεν αὐτῷ, καὶ ἀνταποδοθήσεται αὐτῷ; ᾅδη ἐξ αὐτοῦ καὶ δι᾽ αὐτοῦ καὶ εἰς αὐτὸν τὰ πάντα. Αὐτῷ ἡ δόξα εἰς τοὺς αἰῶνας. Ἀμήν.